พวกอันภาวนา แม่นจิตสิตั้งมั่นดีปานใดก็ซ่าง ถ้าบ่ประกอบไปด้วยปัญญา ก็คือบ่เห็นตามความเป็นจริง สมถะกับวิปัสสนาต้องตีคู่กันเด้ บางคนติดแต่สงบ แบบว่าอยากสงบแบบนี้แบบนั้น แต่ว่าโดยทางปัญญาลงใจ อีกอย่างหนึ่งก็คือว่ายังย้านตายอยู่นั่นแหม นักปฏิบัติจริงๆ อันดับต้นแรกต้องถิ่มความตายเด้ ต้องบ่ย้านตายเด้ ถ้ายังย้านตายอยู่มันบ่ได้หยังเด้นั่นน่ะ ได้อยู่ดอก ได้แต่สมถะ พอได้มีทางไป ทางไปแบบเป็นพรหมมั่งเป็นหยังมั่งก็ว่าไปนั่นแหละ สำหรับคนทรงฌานเจริญฌาน แม้กระทั่งการเข้าฌานก็ตาม ต้อง คำว่าวิปัสสนา ก็คือการนั่งนึกคิดพิจารณาดีๆ นี่แหละ นั่งพิจารณาให้มันรอบคอบเลย พิจารณาตามความเป็นจริงเลย ทุกคนเกิดมาตาย ฆ่าก็ตาย บ่ฆ่าก็ตาย บ่ป่วยก็ตาย ผู้คนเกิดมาเพียงแค่ตายโลด แล้วเฮามันสิเสียดายอะไรอีหยัง แล้วมันก็บ่ย้านผู้ใดมาตีมาฆ่าเด้ เพราะว่ามันลงใจตรงนั้นแล้ว นี่พิจารณา นี่วิปัสสนาก็ดี ส่วนสมถะก็เป็นของตีคู่กัน ที่นี่ให้มันเห็นคู่กัน เพื่อสิเห็นหยัง ถ้าเฮาอยู่ในทรงฌานเจริญฌานโดยปฐมฌาน รู้ลมหายใจเข้าออก แล้วก็มีอาการปีติเป็นเครื่องยืนยันไว้ เพื่อสิให้เห็นความเร็วของการเกิดดับของความคิดเฮาเอง ความคิดเฮาเองถึงบ้านปั๊บ ถ้าเฮาปรุงแต่งต่อ เกิดแล้ว ภพเกิดแล้ว อารมณ์เกิดแล้ว จิตมีที่ตั้ง วิญญาณมีที่ไปแล้ว บัดนี้ไปเกิดในภพนั้นๆ ตามอารมณ์ความรู้สึกนั้นๆ แล้ว ทีนี้ถ้าเฮาพิจารณารอบคอบแล้ว รู้แจ้งเห็นจริงตามเป็นจริงแบบบ่มีแนวเถียงมันแล้ว ลงใจที่สุดแล้วว่าตาย ลงใจที่สุดแล้ว เหลือแต่ว่าความไวในการสตินั่นสิเร็วขนาดใดในการที่ไปคิดถึงบ้านปั๊บ ดึงกลับมาปั๊บนี่ มันสิเข้าใจว่าเกิดดับ คิดถึงคนปั๊บ ดึงเข้ามาปั๊บนี่ สิฮู้โลด คิดถึงบุคคลสัตว์สิ่งของ เหลือแต่แค่ว่าการจับความคิดให้เร็วเท่านั้นหนึ่งเด้ นั่นแหละ เป็นคนบ่ฆ่าตายว่าไปธุดงค์ ไปเข้าป่า จาริกไปตามดง ก็สิไปย้านงูกัดตาย ย้านเสือกัดตาย ย้านช้างกัดตาย ย้านช้างเหยียบอยู่พอส่ำนั้น มันบ่ถึงไหน เพราะมันวางใจในเบื้องต้นบ่ได้ สักกายทิฏฐิ ตัดตาย ตัดความตาย บ่อาลัยเสียดายในชีวิตเด้ นี่แหมเบื้องต้นมันเองเด้ นี่แหม เบื้องต้นอัน จั่งว่าภาวนาใด ภาวนาย้านตาย ภาวนาย้านคนมาฆ่า จั่งซี้ นั่นแหละ พิจารณาให้มันรอบคอบโลด ไปอยู่ไสมันก็สิตายเบิดนี่ ไปอยู่ไสมันคนก็สิฆ่าเบิดแหละ ถ้ามันยังย้านอยู่ งูก็สิมากัดตาย ฟ้าก็สิผ่าตาย รถก็สิชนตาย ไฟก็สิช็อตตายอยู่คือเก่ามันนั่นตั๊ว อิหยังก็ดี โอ้ย ภาษาตายซื่อๆ เนาะ เป็นเรื่องง่ายๆ เป็นเรื่องเล็กน้อย เกิดนี่ติมันเป็นเรื่องยาว เรื่องใหญ่ เรื่องยาก นั่นแหละ พิจารณาให้มันรอบคอบนะ พิจารณาจนว่ามันละเอียดลงเลย ลงเบิดทุกอย่าง ทุกอย่างนี่เกิดขึ้นดับไป ทุกอย่างหาความจีรังยั่งยืนบ่ได้ เฮาก็ต้องตายจากคนที่รัก และก็ต้อง คนที่รักก็ต้องตายจากเฮาคือกันนี่แหม ภาษาส่ำนี้ก็ยังว่าภาษาส่ำนี้อยู่ กอดกันอยู่บ่อนใดมันก็ตายตั๊ว บ่มีเรื่องขัดข้องคาใจกับผู้อื่นอยู่ แต่ว่ามาคาเรื่องความอาลัยอาวรณ์อิหยังนี่ เนี่ย กอดกันอยู่นี่ เห็นบ่ เวลาลูกน้อยเขาเจ้าตายนั่น ตายคาอ้อมกอดอ้อมแขน มันก็ยังตายอยู่แหม นั่นแหละ กรรมฐานย้านตาย มันก็ได้ไปเที่ยวมาตายใหม่คือเก่า เที่ยวเวียนเกิด เที่ยวเวียนตายอยู่หั่นแหละ บ่มีคนฆ่ามันก็ตายเด้อ ภาษาส่ำนั้น เฮาหังอยากให้คนมาฆ่าคือหยังนี่ กูจั่งบ่เฒ่า ซ้ำไปได้มาได้นี่ ฟ้าๆ มื้อนั้นบ่ได้ย้านจักเม็ด ผ่ากูแหน่เถิน ผ่ากูแหน่เถินอยู่ มันบ่ผ่าจักเทื่อ ซั่นแหล้ว หลายอย่าง ที่เป็นวิธี ที่ว่าเฮ็ดจั่งใดมันสิตายเร็วเท่านั้นเด้ เฮาบ่ได้ว่าสิอยู่โดนๆ เด้ บ่ได้ว่าสิเฒ่า 80-90 ปีหรือ 100 ปี เขาจั่งสิว่าเกกิบ่ คือเขาจั่งสิว่าอิหยังบ่ งักๆๆๆ ไปอยู่พอส่ำนั้นบ่เนาะ ความเกิดเด้ ความมันเป็นตาย้านกว่า ไอ้ความตายบ่ได้ย้านเด้ น้อยๆ ก็บ่มี ว่าง ว่างจากความตาย มันบ่ย้าน เว้าภาษาซื่อๆ ว่ามันบ่ย้าน ที่จริงมันว่างไปเบิดนะ พิจารณาให้มันรอบคอบ ให้ลงโตตั๊ว เบิ่งแหน่ พ่อแม่ครูอาจารย์รุ่นเก่าๆ เสือ เสือ ย้านเสือ มึงฮ้องอยู่หม่องใด มึงคือย้านคักแท้ ลิ้วๆๆ ใส่หม่องเสืออยู่นั่นแหละ คือจั่งประวัติหลวงปู่ฝั้นจั่งซี้ เสือแม่ลูกอ่อน มึงดูมันฮ้ายขนาดใด มันหวงลูกมัน เอ้า หม่องนี้ล่ะ นี่ มันคาบลูกเมื่อกี้นี่ คาบขึ้นไปในถ้ำ พุ้นนั่งลัดปากถ้ำ พุ้นแหม มันธรรมดาบ่ ออกมาก็ทั้งย้านทั้งยางตายสัตว์ออก แล้วมันยังย้านอยู่ แต่ว่าเอาความซนกันในปัจจุบันใส่เลย เบิ่งดูมันสิคิดแนวใด มันหนีบ่ได้ มันไปบ่ออก จิตมันเข้าฌานเอาเอง ออกมาแล้วมันก็ยังย้านคือเก่าเด้ มันหลบองค์ฌานรักษาไว้ บ่ให้อิหยังทำลายได้ซื่อๆ เด้นั่น องค์ฌาน นั่นแหละ สมาบัติรักษาไว้ บ่ให้เป็นหยัง ออกมาแล้วยังย้านอยู่ เอาจนว่ามันพิจารณารอบคอบพุ้นเด้ พิจารณาเอา ย้าน มึงสิไปลี้อยู่ไส มึงสิหนีไปหม่องใด มึงจั่งสิบ่ถืกเสือกัด สิบ่ถืกเขาฆ่า สิบ่ถืกนั่นนี่ พี่เด้เขาเจ้าเอาจนว่าลงใจไปเลย จนว่าบ่มีความคิดไปทางนั้นอีกแล้วนะ เหลือแต่เห็นความเกิดดับของจิต ว่ามันสิคิดปุ๊บปั๊บปุ๊บปั๊บไปทางใดแน่นี่ เนี่ย เหลือแต่การอยู่หม่องนี้เอง รู้มันทันอยู่หม่องนี้เอง ทุกอย่างเป็นอนิจจัง ทุกอย่างเป็นอนัตตา มันก็มาทุกข์นำแค่อันมันบ่ว่าง มันบ่ทันซื่อๆ เด้ บ่ทันความเป็นอนิจจังอนัตตา นั่นแหละ นักภาวนามัน ถ้าย้านตายก็ได้เที่ยวมาเกิดมาตายใหม่ ตายบ่มีประมาณเลย เป็นจั่งซั้น เที่ยวเกิดเที่ยวตายอยู่หั่น ถ้าบ่ย้านตายสิบ่ได้ตาย จักก็ล่ะ บ่ได้มาเกิดมาตายอีกเด้ ตายบ่ได้มีความหมาย สักกายทิฏฐิตัวแรกซ้ำเด้นี่ เบื้องต้นมันเลยเด้นี่ ตัดความยึดมั่นถือมั่นว่ารูปร่างกายนี่เป็นของเจ้าของ คำแปลมันภาษาเฮาง่ายๆ โลด เนี่ย โอ้ย บ่แม่นของกูเนาะ เนี่ย เห็นโทษในความหิว เห็นโทษในความร้อน เห็นโทษในความหนาว พี่เด้ เขาเจ้าคิดพิจารณาเข้าไป โอ้ กูมายึดอันนี้เนาะ นี่ กูมายึดก้อนทุกข์อันนี้เนาะ กูมายึดภาษาอิหยังกับร่างกายนี่ พูดคิดไป ผู้นั้นก็ตายแล้ว ผู้นี้ก็ตายแล้ว เอ้า ก็บ่มีผู้ใดจีรังยั่งยืน บ่มีผู้ใดอยู่คงทนเนาะ มึงสิย้านแต่มึงหั่นบ่เนี่ย มันต้องไปหั่นเด้ มันบ่แม่นเด้ มันสิไปฆ่าย้านหวาดระแวงผู้นั้นผู้นี้มาฆ่ามา และเบื้องต้นหนึ่งเด้นี่ จะสมมุติว่าภาวนาดี ภาวนาแค่สงบ แต่ว่าปัญญาบ่แล่นไป บ่รอบคอบทางความเห็นตามความเป็นจริง นี่ เห็นตามความเป็นจริง ตัวนี้ พิจารณานึกคิดละเอียดรอบคอบแล้ว หนีบ่พ้นแน่นอน ไผก็ดีเนี่ย พระพุทธเจ้าก็ตายแล้ว ผู้นั้นก็ตายแล้ว ผู้นี้ก็ตายแล้ว ก็ว่าไปนี่เลย ดังนั้นแล้ว เขาพยายามฆ่าพระพุทธเจ้าตั้งหลายเทื่อ เห็นบ่ เทวทัตส่งนายขมังธนูไปยิงถึง 16 ครั้ง ยิงบ่ได้ เฮ็ดบ่ได้ ปล่อยช้างไล่เหยียบ ปล่อยช้างเมาเหล้าใส่ก็บ่ได้ จั่งซั้น หลายโพดดอก กิ้งหินใส่ก็บ่ได้ นี่ ถ้าบ่ย้านแล้วก็เลยบ่เป็นหยัง มันยังมีดอก ยังว่าธรรมะ หมายถึงความจริง ความสัจจะ ความบริสุทธิ์นี่ ปกป้องตัวเอง นั่นแหละถือว่า ธรรมย่อมรักษาผู้ประพฤติธรรม ความจริงย่อมรักษาความบริสุทธิ์ใจนะ จั่งซั้น คือมาฆ่าย้านอีหยัง นี่แหละจึงบอกให้ พวกเจ้าเอากันไปกอดไว้อยู่หั่น เบิ่งดูมันสิตายจากกันบ่ บ่ผู้ใดผู้หนึ่งก็ต้องตายคือเก่าหั่นตั่ว บ่แล้ว บ่อยากให้ผู้ใดฆ่า บ่ฆ่ามันก็ตายเนาะ มันบ่มีดอก มีแต่คิดเอา นั่นแหละ จั่งว่าแต่ละคนนั่นนะ ภาษาเบื้องต้นหนึ่งเด้นี่นะ สักกายทิฏฐิ ตัดตาย ตัดตายนี่แหม รูปร่างตัวตนของเฮาเองนี่มันบ่เป็นของเฮาดอกแหละ เป็นแค่ของเครื่องใช้ มันเหลือแต่ตัวจิตตัวเดียว ตัวถ้ามันตัดตัวนี้ได้แล้ว เบื้องต้นได้แล้ว มันว่าง มันว่างคือมันเข้าใจ มันบ่สงสัย มันคลายออกไปเบิด บ่ได้สงสัยเรื่องตายเลยแหม เฮ้ย แต่สิเว้านั้นมันบ่มีเด้ ความย้านจักหน่อยนี่บ่มีแหละ เบื้องต้นเด้อ ไปหม่องใดมันก็สิคิดว่าผู้นั้นผู้นี้สิมาฆ่าคือเก่านั่นแหละ เข้าไปในป่าก็ย้านงูกัดงูฆ่า ย้านเสือกัด ย้านช้างเหยียบ โอ้ย เฮาลองมาเบิดแล้วล่ะ อันนั้นน่ะ บ่เห็นว่ามันสิเหยียบเด้ล่ะ เพียงแต่ว่าเว้าซื่อๆ เสือมื้อนั้นก็เห็น ย่างใส่เลย ย่างใส่ด้วยความว่าง เข้าใจบ่ ก็ซื่อๆ เด้อ คือหมาคือแมวนี่เด้ล่ะ คือแมวส่ำแหม เอามาถูนำ มันใหญ่เด้ มันเพียงแอวพี้เด้ ถูตูดไปตูดมา คือแมวเล่นขาคนนี่แหม พุ้นเด้ จั่งซั้นแล้ว ช้างนี่ ฮู้จักว่านี่คือทางมันมานี่ อยู่ตรงทางมันมาเลย โพบข่า โพบข่า ฮ้องแป้นแป้นมาเรื่อย ก็บ่เห็นว่ามันสิเฮ็ดหยัง ก็นั่งขะหม้ออยู่คือเก่าอยู่ จั่งซั้นแหละ หลายอย่าง ที่เฮาไปทดลองเบิ่งแล้วนะ มันว่างขนาดนั้นแล้ว เพียงแต่ว่าบ่ทันปาก บ่ทันเว้าให้ฟังซื่อเด้ นี่ อันแนวลึกๆ ลับๆ โอ้ย ยังบ่หัวซาเลย รู้จักคำว่าบ่หัวซาบ่ บ่ดึงเข้ามาคิดเลย พวกผีสางนางไม้เทวดาทั้งหลาย เยอะ เป็นธรรมดา ล้วนแล้วแต่เป็นหมู่ เป็นพวก เป็นเพื่อน เป็นดุจดังแขนขาอวัยวะเดียวกันกับเฮาซ้ำ มีแต่ความเหลือตน มีแต่ความสงสาร ยามใดสูสิเห็นคือกูเห็นพุ้นแหล้ว มันไห้ใส่เขาก็มีเด้ หังบ่แม่นเสียใจหรือหยังเด้ มันสะเทือนเข้ามาแล้วมันเป็นเอาเอง ยามใดสูสิเห็นแบบนี้ สูคือมาติดอยู่พอส่ำนี้พุ้นแหล้ว บ่ได้ว่าสิตาย บ่ว่าสิเขามาฆ่าเด้ บ่ว่างู บ่ว่าผี บ่ว่านาคล่ะ มีเบิดนั่นแหละ หลายอย่างอยู่ที่บ่ปาก มันสิเวอร์ เดี๋ยวเขาสิว่าเวอร์ นั่นแหละ ภาวนา วิปัสสนา สมถะก็คือเฮ็ดจิตให้ตั้งมั่นซะก่อน วิปัสสนาคือการคิดพิจารณารอบคอบ จนลงใจ หายคลายสงสัยในความเกิดและความตาย เหลือตั้งแต่ตัวจับจิต จับความคิดนี่หนึ่งเด้ เหลือแต่ตัวนี้เด้ ในความเกิดดับมันสิไว มันสิช้าขนาดใด จึงแหละจึงบอกว่า บ่หาแต่ไปเข้าล้ำลึกอิหยังดอก เพียงปฐมฌานเบื้องต้น รู้ลมเข้าออก มีอาการปีติยืนยันไว้ นี่ จิตหนึ่ง มันตั้งมั่น มันตั้งมั่นดีแล้ว เวลามันไปคิดถึงผู้อื่นปั๊บ เนี่ย ตัวนี้ออก ความรู้สึกตัวออกปั๊บ ดึงขึ้นมาปั๊บ เข้าลมหายใจวับเลย นี่ มันสิยังอยู่แต่ความเร็วตัวนี้หนึ่งเด้บาดนี้ อันพวกนั้นมันมีปัญหาแล้วนะ นี่แหละ เหลือแต่การจับความคิดนี่เด้ ทุกอย่างเกิดจากจิต ความเวียนว่ายตายเกิดทั้งหลายก็จิตนั่นแหละ พาเวียนว่ายตายเกิด ความบ่เกิดก็ต้องหยุดความคิด หยุดจิตให้มันได้ จะไปคิด เฮ็ดจั่งใดสิทันเท่านั้นแหละ แต่มันทันแล้วมันก็ว่างๆ โล่งๆ หรือว่าจิตก็บ่แม่นบ่มี หรือมีแต่รู้อย่างใดอย่างหนึ่ง ก็รู้แบบว่างๆ แหละ รู้อยู่ว่ามันคิด รู้อยู่ว่ามันไป รู้ว่าอันนั้นนี่ รู้อยู่ เห็นอยู่ ได้ยินอยู่นี่แหม แต่ว่าบ่นำสิ่งทั้งหลายที่รู้ที่ได้ยินได้เห็นมาแหม มานำพิจารณาแหม มันก็ว่างตั๊ว มันบ่มีอารมณ์แล้วมันก็ว่างตั๊ว อารมณ์พอใจก็บ่พอใจ ว่าง ว่างฮอดความรู้สึกอันเป็นอุเบกขาเวทนา ก็อยู่ในฌานที่หนึ่งที่สองนั่นแหละ ที่หนึ่งที่สองที่สามหมู่นี้แหละ จะโตความพิจารณารอบคอบของเจ้าวิปัสสนานี่แหม ก็นึกเอาแหละซะก่อน จักว่าก็นึกนั่นแหละ นึกดีๆ นั่นแหละ แต่นึกจนว่ามันลงโตลงใจเลยแหม นึกจนว่าเบิด ยอมรับนะ คือยอมรับว่าตาย ยอมรับว่าทุกข์แน่ เกิดเป็นหยังทุกข์ทั้งนั้นนี่แหม นี่แหละ ไปพิจารณาไปจั่งซี้ แล้วก็เหลือแต่ว่าเฮ็ดจั่งใดสิควบคุมความคิดได้เท่านั้นตั๊ว นั่นแหละ ถ้าสังเกตจิตแล้วได้ทุกอย่างนั่นแหละ สิจั่งซั้น ก็สิเห็นอีก เห็นความคิดเจ้าของเด้ เห็นกว่านั้นอีก เห็นหลายๆ อย่างนั่นแหละ แต่ว่าบ่นำเข้ามาคิดปรุงแต่งต่อ เบื้องต้นหนึ่งเด้นั่นน่ะ อรหันต์เป็นจั่งใดเดี๋ยวนี้เนาะ คือมีแต่อยากได้อยากเป็น แต่ไผก็ดี จั่งซั้นแหละ แล้วพยายามอยู่กับปัจจุบัน อีกอย่างหนึ่งหมู่ภิกษุทั้งหลายนะ สมมุติว่าเข้าพรรษานี่ ไปตั้งความคิดไว้เด้อ ออกพรรษาแล้วกูสิไปพุ้น รู้จักบ่ กูสิไปพุ้น กูสิไปแบบนั้น กูสิไปแบบนี้ แล้วก็ลืมไปแล้ว แต่ว่าในระหว่างท่ามกลางอยู่นี่ เสือกตายก่อน อย่าลืมเด้ จิตตั้งไว้ผิดไปเลยเด้ ไปตามนั้น เฮาดึงเอาความหมายตัวอย่างของแม่กั้ง ภาวนาดี ฮู้เห็นสวรรค์นรก ฮู้จักทางไปละนิพพานไปแบบนี้ แต่ว่าห่วงอยู่อย่างหนึ่ง คือหลาน นั่น เฮาไปจับตัวนี้เข้ามาเป็นครูสอนเฮาเอง เห็นบ่ ห่วงอยู่แต่หลาน ถ้าหลานมันได้ผัวแล้วคือสิสบายพะนะ นี่เห็นบ่ล่ะ นี่ตัวหลวงปู่มั่นมา ภาวนาเป็นแนวใด เว้าภาวนาให้ฟังจั่งซั้นจั่งซี้ ก็ถืกเบิดนั่นแหละ แม่นบ่ว่าบ่มีจุดมีต่อมหม่องห่วงไว้ แม่นบ่ ไปพิจารณาใหม่ไป นั่น ไปนั่งภาวนา จิตสงบแล้ว สงบละเอียดเข้า ละเอียดเข้า มันเป็นสายใยทางหัวใจเจ้าของ พุ้นไปเข้าในท้องหลาน ธรรมดาบ่ พอตาไปเห็นแล้ว โอ้ย ข้านี่เอง ตัดปั๊บทันทีเลย หดสั้นวุบเข้ามาหม่องเก่าเลย อยู่นิ่งอย่างว่างบัดนี้ คนเฒ่า 90 กว่าปีย่างถึงวัดเลย ธรรมดาบ่ นั่นแหละ มันตื่นแล้ว มันตื่นแล้ว มันรู้แล้ว มันเบิกบานแล้ว มันบันเทิงแล้ว ก็ไปเว้าฟังใหม่ เป็นอะไรล่ะ เห็นบ่ล่ะ เห็นแล้วบ่ล่ะ นั่นน่ะ โอ้ย เทิงไห้เทิงฮ้อง ท่านพ่อ ท่านพ่อ ธรรมดา จั่งซั้นแล้ว นี่เป็นคติอันหนึ่งเด้อ เฮาไปคิดไว้แล้ว เฮาลืมไปแล้ว ถือว่าไปตายก่อนระหว่างในท่ามกลาง สิบ่ทันไป ไปพุ้นนะบาดนี้ เลยจิตที่ไปตั้งไว้ผิด หรือที่ไปตั้งไว้มีจุดหมายอันใดอันหนึ่งแล้ว ระวังดีๆ มื้อนี้ก็เลย เลยบ่เข้าใจคำว่าปัจจุบัน ที่จริงเฮาไปวางไว้แล้ว แต่ว่าลืมไปแล้วก็ตาม มันไปหั่นแหละ คือเรื่องเณรน้อยกับเอื้อยเพิ่นนั่นแหละ มันก็เรื่องของปู่มั่นนั่นแหละ เณรน้อยกับเอื้อยเพิ่น ดีใจได้สร้างวัดสร้างวา หาหงหาหิน หาอิฐหาปูนหาทรายมาสร้างไป ตั้งไว้อยากให้มันแล้ว เห็นบ่ ตายก่อน เลยไปเป็นผีเปรต ผีหยังเฝ้าอยู่หั่นแหละ เบิ่งดูนี่ธรรมดาบ่ ความกังวล ไปเฝ้าวัดนั่นล่ะไว้ เพิ่นเลยไปโปรดเอา สร้างคือสร้าง แล้วหรือบ่แล้ว จะไปตั้งความหวังนี่แหม คำว่าความหวังแหม นั่นแหละ คำว่าความหวัง อุปาทาน หรือตัณหาและอุปาทาน อยากให้มันเป็นดังนี้ อุปาทานนั่น อุปาทานแปลว่าอยากให้มันสำเร็จแบบนี้ เป็นจั่งซั้น เลยบ่ฮู้จักคำว่าปัจจุบัน นั่นละ ละเลิกออกเบิดเลย ผู้ใดเคยตั้งจิตไว้ว่า จะเฮ็ดแบบนั้น จะไปแบบนี้ เลิกออก คิดนึกอยู่ในใจเจ้าของล่ะ หากเคยตั้งจิตผิดเอาไว้แล้ว ว่าสิไปประกอบการสิ่งใดสิ่งหนึ่ง ณ สถานที่แห่งใดแห่งหนึ่ง ขอเลิก กลับมาอยู่ในปัจจุบันซะ นั่นแหละ แม่นมันลืมไปแล้ว มันก็ไปหม่องสุดท้ายที่มันตั้งไว้เด้ หรือสิเปรียบเทียบอีกอย่างหนึ่ง สมมุติว่าคือนางวิสาขานี่ นางวิสาขา นางเขมา หรือนางหยังหลายๆ นางนั่นแหละ ตั้งไว้ว่าสิไปตลอดกาล สิเป็นผู้ติดตามพระศรีอริยเมตไตรย ที่จริงถ้าฟังธรรมพระพุทธเจ้าโคดมเฮานี่ ก็บรรลุอรหันต์ได้แล้ว แต่ว่ามันคาตัวนั้น เข้าใจบ่นี่ นั่นแหละ อนาคตไว้ตั้งไว้จั่งซั้น มันเลยคาตัวนั้น มันเลยมาเป็นปัจจุบันนี่บ่ นี่แหละ อันหนึ่งเอามาเทียบให้ฟัง เทียบเอาเด้อ มันคา อชาตศัตรู ถ้าบ่ฆ่าพ่อ บรรลุอรหันต์ได้ มันคา นี่ เป็นแบบนั้น มันข้อง มันคาไว้แล้ว อันนี้เว้าอีก บัดนี้พวกเฮานี่ เรื่องละเอียดอยู่เด้อ เรื่องไปตั้งความคิดไว้ ออกพรรษาแล้วสิไปแบบนั้น สิไปแบบนี้ สิไปจั่งซั้น สิไปจั่งซี้ เทื่อมันตายในระหว่างพรรษา จิตสิไปติดอยู่หม่องคิดไว้สิไปเด้อ คิดไว้หม่องตั้งไว้ว่าสิไป ละเอียดอยู่เด้อ อันนี้เด้อ วางแผนไว้ว่าสิไปจั่งซั้นจั่งซี้ เฮาก็เคยวางแผนคือกัน แต่ว่าสิ่งใดสิ่งหนึ่งที่ตั้งไว้ เกิดขึ้นก็มี ไม่เกิดขึ้นก็มี เลยเข้าใจ นั่นแหละ บ่ได้ว่าสิอยู่จั่งซี้เด้ แค่ว่ามาพักอยู่นำเพิ่นจักหน่อยหนึ่ง ตั้งไว้แล้วพุ้น วางไว้แล้ว หม่องเคยไปเด้นั่นน่ะ ที่วางไว้ ตั้งไว้นั่น บ่แม่นหม่องบ่เคยไปเด้ สิจับริมโขงไปแบบนี้ แบบนี้ ขึ้นไปทางภาคเหนือ เข้าไปหาพม่า เลยไปอินโดงอินเดีย กลับโค้งขึ้นมาทางทิเบต ทางภูฏาน ทางจีน ไหลลงมาว่าเวียดนาม เข้ามาเมืองลาว แล้วสิลัดเข้าทางภูเขาควาย คิดไว้แล้วเด้ ทางเคยไปเบิดเด้นั่นก็เลย บัดนี้มันพลิกตาลปัตร มันมีธรรมตัวเองล่ะ ผุดขึ้นมาเอาเอง สิ่งใดสิ่งหนึ่งที่เฮาตั้งเอาไว้ เกิดขึ้นก็มี บ่เกิดขึ้นก็มี ท่านควรรู้ในปัจจุบัน มันธรรมดาว่ะ ควรรู้ในปัจจุบัน อ๋อ ละความเห็นทั้งเบิดเลย ละความอุปาทานในความอยากไปอย่างนั้นนั้นนี่นี่ ละเลย เลยอยู่ในปัจจุบัน คือการสร้างวัดหม่องหั้นนี่ก็สร้าง แล้วบ่แล้วก็สร้างเด้ เข้าใจบ่ล่ะ บ่ได้ไปมีความหวังไว้ว่าสิแล้วหรือบ่แล้ว จักว่าล่ะ บ่ได้มีการคาดคะเนเอาไว้เลย นี่แหละคำว่าปัจจุบัน บ่ไปตั้งกองการไว้ทางหน้า บ่หยังล่ะ ก็อยู่จั่งซี้ เหตุการณ์ที่มันมาเกิดขึ้นในปัจจุบัน มีนั่นมีนี่ก็ใช้ในปัจจุบัน บ่ได้ไปวางไว้ว่าสิใช้ในมื้ออื่นมื้อฮือเด้ ใช้ในปัจจุบันเลย เหตุการณ์เกิดขึ้นพลิกผันไปในปัจจุบันเลย นั่นแหละจั่งว่าเฮาบ่ได้วางหยังไว้เลย ฟังให้มันดี ฟังมันเข้าใจเด้อ ต้นแรกก็คือนัก ที่ว่าถ้าปรารถนาพระนิพพานนั่นน่ะ แต่มันตั้งไว้สุดพระนิพพาน แต่ว่าอย่ามาย้านตายในระหว่างท่ามกลาง มันสิไปนิพพานได้จั่งใด มันจะไปป่าหิมพานต์ติ จักสิไปเกิดเป็นแมงมุมหรือจักสิหยังแล้ว นั่นแหละ ในระหว่างท่ามกลาง นั่นแหละเพิ่นจึงบอกว่า คำว่าอธิษฐานบารมี ตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนา ชาตินี้จักเป็นชาติสุดท้ายของกู กูต้องเอานิพพานให้ได้ แล้วก็ลืมมันซะ แล้วก็อยู่ในปัจจุบันไปเรื่อย ไปเรื่อย ไปเรื่อย บาดมันสิตายมันต้องไปดอก แต่ว่าบ่ได้เฮ็ดผิดแนวอื่นเด้ล่ะ เข้าใจบ่ล่ะ เหมือนกันกับคนตั้งไว้บัดนี้ ปรารถนาอยู่พระนิพพาน แต่ว่าเจ้าปรารถนายอดสุดเอาไว้ เนาะ แต่ว่าเจ้าคิดว่าเจ้าสิเฮ็ดอันนี้ซะก่อนนี่แหม ในระหว่างท่ามกลาง ระหว่าง แล้วเป็นการขวางทางไว้นี่แหม เข้าใจบ่นี่ พุ้น 10 กิโลคือจุดหมาย แต่ว่าใน 5 กิโลพวกเจ้าต๊อกต๊อกแต๊กแต๊กนี่ มันมาค้างหม่องนี้ก่อนเด้ จักว่าต๊อกต๊อกแต๊กแต๊ก มันมาค้างอยู่ในระหว่างที่พวกเจ้าไปเอาใจไปข้องไปคาไปคุ้นไปมัวกับมันนี่เด้ เพราะว่ามันบ่อยู่ในปัจจุบัน ถ้าอยู่ในปัจจุบันได้แล้ว มันก็ไปของมันเองดอก จักว่าปัจจุบัน ปัจจุบันคือบ่คิดนึกถึงว่าสิเฮ็ดนั่นเฮ็ดนี่ สำเร็จหรือบ่สำเร็จก็ซ่าง ตั้งหวังไว้อิหยังไว้นี่ บ่ได้ตั้งหวังเด้ ได้ก็ซ่าง บ่ได้ก็ตาม สำเร็จก็ซ่าง บ่สำเร็จก็ซ่าง เรื่องการก่อสร้างวัตถุสิ่งของนี่นะ เรื่องเฮ็ดนั่นเฮ็ดนี่ ไปหั่นไปนี่จั่งซี้ บ่ได้ตั้งเด้ แล้วแต่เหตุการณ์เลย เอาปัจจุบันเข้าว่า เนี่ย แล้วนำไปคิดเบิ่ง ภาษาเบื้องต้นยังบ่พ้นอยู่ ผมว่าจั่งใดมันสิไประหว่างที่สุดได้เนาะ นี่ มันต้องข้ามความตาย ว่าซั่นเพิ่นสิว่าอยู่ฟากตาย มันต้องเลยตาย มันต้องเอาตายเข้าว่าบ่ เนาะ สักกายทิฏฐิ การถือว่าจะรูปร่างของตนเป็นของตนนี่แหม มันเป็นข้อนี้หนึ่งเด้ นั่นแหละ แล้วนำไปพิจารณาเบิ่ง เอา พอ